날씨 나빠도 우린 슬프지 않아 또 함께 있으면 우린 즐거우니까 문부름 찬 뜯긴 날도 화창한 날도 눈 내리날 우린은 신이나 외계인한테 잡혀가고 공룡한테 쫓기고 하수구에 너구리 째끼고 아니지 너구리는 한 마리뿐이었잖아 때는 아니었어 어쨌든 이번 일도 잘 풀릴 것 같아 무사히 안전하게 눈 내리는 날 제일 신나는 날 칼도끼 중대무기 바라요 아리를 천막이나 팔자 펜트 겸용 대형 천막 위내력 실험해 오들오들 떨며 대자연 느껴 썰매 스키 투투 한창화 뭐든 좋아 빙판 위에 미끄러셔도 좋아 향단한 어둠이 악몽이 따로 없네 긍정적인 건 아직 안 죽었다는 거지 내 인생의 제일 신나는 날 아직은 아니라고 아하... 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 다음 영상에서 만나요.